산림당국은 오늘 오전 연무 해소와 동시에 헬기 30대를 산청과 하동 산불 현장에 투입했습니다. 지상에선 특수 진화대 등 진화대원 1,720여 명이 투입돼 산불 진화와 산불의 민가 확산을 막기 위해 방화선을 구축하고 있습니다. 산불 영향구역은 1,685헥타르, 꺼야 할 남은 불 길이는 12.5km입니다. 산불 현장 곳곳에 낙엽층이 성인 무릎 높이까지 쌓여 있어 불길이 잘 잡히지 않고 있습니다. 여기에 연무와 바람도 변수입니다. 지금도 연무가 심해 산림청 헬기가 꺼야 할 불이 얼마나 되는지 확인도 어려운 상태입니다. 현재는 초속 2, 3m의 바람이 불지만 오후부터는 강풍이 불 것으로 예보돼 있습니다. 산불은 지리산 국립공원 200m 앞까지 접근해 있는 상황입니다. 갑작스러운 산불 확산세에 산청군 2개 마을, 하동군 10개 마을 주민들에게 추가로 대피 명령이 내려졌고 현재 산청과 하동, 진주에서 주민 1,700여 명이 동의보감촌 등 대피소에 머물고 있습니다.